Gajor belaino chamung kothok, haste tei phatar haste rogo hatio belai paijago. Phiyaba taklai bisio gajor kai kaham manmari manma nukjakliya hukbar khlainairokni bwkhaktwi. Manliya hukbar tangbedekni bwkhaktwi chubachurokbo patimung Teliamura bwkhaksti bai khobjak hukbar tangbedekni Maigongga Champlai Noyabari amchaio patimung o kitingwi Noyabari amchaini hukbar khlainai Narayan Biswas saka bisi kwdwkma romwi hukbarni samung bai kwrwngjak bo. Bo simiya amchaini joto lukurokno hukbarni bisingtwi langmano mwthangwi tongo. Bo teibo saka, kaniksao gajor kaina thangkhe wngya phano 20 sai eba 25 sai rang khibina nango. Bisisao 3.5 kanio gajor kaimani haphangni chubachu manyawino kaimani, tabukbo haino hai mungsa chubachu manya tangbedekni bwkhaktwi. Saimankha watini bagwi gajor hamya wngbaikha tei babisa bwkhak gajor hati rogo tlangjak phano nangmaswk rang rokbo manliya. Narayan Biswasni gajor Aguli, Teliamura, Mohorchora, Kalyanpur khobwi kubuni hati rogobo rohorjago. এটা মাইগঙ্গা গাঁওসভার নয়াবাড়ি। নয়াবাড়ি। কৃষ্ণপুর বিধানসভা নাকি? হ্যাঁ, কৃষ্ণপুর বিধানসভা। তো আপনার নাম কি? আমার নাম নারায়ণ বিশ্বাস। কত বছর ধরে এনে গাজর ক্ষেত করতেছেন? এই গাজর করতেছি প্রায় আরো 20 বছর আগে থেকে। এছাড়া অন্য কোনো আপনার ফসল করেননি গাজর ছাড়া? এই সিজনে গাজরই। আর এরপরে অখন গাজরের পরে অখন তো মরিচ লাগামু, পাংরি লাগামু, জেঙ্গা লাগামু। আচ্ছা, তো লাগাইতাম, পাইল করছিলাম। কেমন হয়েছে এবার গাজর চাষ? গাজর ভালোই হয়েছিল, বৃষ্টি নষ্ট করে দিয়েছে। বৃষ্টি নষ্ট করছে। কিরকম আছে বাজারে, চাহিদা আছে নি গাজরের? ওই তো অতদিন আছলো 20 টাকা, 22 টাকা, এখন বোধ একটু বাড়ছে। কিন্তু আমরা বেচতে পারছি, এখন একটু বাড়ছে। তো গত বছরের তুলনায় এবার কেমন, মানে, মনে করেন, দামটা কিরকম এবার, বেশি না কম? গত বছরের তুলনায় এবার একটু রেটটা কম। কম। যে কি মনে করেন, কি কারণ হইতে পারে, আপনার কি মনে হয়? এমন বৃষ্টি টিষ্টির কারণে। এটা কম। বৃষ্টি আছে, এরপরে বাইরের গাজর আইতাছে। তো আপনারা গাজর চাষ করে আপনার, মানে, যা খরচ দিয়ে আপনার, মানে, হয়নি, লাভ হয়নি? অন্য অন্য বছর তো লাভ কিছু হইতো, এবার তো মনে হয় বেশি লাভ হইতো না, সামান্য। তা আপনার কি, মানে, কৃষিকাজের উপরেই আপনার সংসার চলে নাকি? সংসার চলে কৃষিকাজে। কৃষিকাজে। আর আপনার বাড়ির কতজন আছে মেম্বার? আমাদের বাড়িতে আট নয় জন আছে। আচ্ছা। এই কৃষিকাজের উপরেই না? কৃষিকাজের উপর। তো কি, সরকারের কাছে আপনার কোনো দাবি থাকবো নি? সরকারের কাছে আর কি দাবি করুম, আর কি দিব? একবার জলের মেশিন চাইছি, ওই একটা জলের মেশিন দিছিল। মানে কৃষিকাজের ক্ষেত্রে আপনার কোনো সাহায্য সহযোগিতা পাননি সরকার থেকে? এমনি কিছু সাহায্য দেয় না তো। এমনি আছে না বলে বীজ, সার, এটা না, এটা তো না। আপনি নিজে, মানে, নিজেরা ইগাতেই করতেছেন নাকি? নিজেরা করছে।